텐션 끌어올리고 싶을 때 있죠. 사용하면은 딱 좋은 거. 이 효과음은 확실히 그 군부대에서 제가 네. 얻은 효과음이기 때문에 네, 네. 저도 이제 국궁장병단한테 안 질려고 만든 그 트레이드 마크가 있죠. 네네네. 그거 한번 어떻게? 지금 하면 돼요. 바로? 네네. 박수와 함성! 야, 이런 거. 이거를 이제 설아연표 뿌이뿌이로 한번 해주시기 바랍니다. 그럼 제가 비트박스를 약간 섞어가지고 비트박스 할 줄 한번, 아세요? 네. 오케이. 하면서 갑니다. 뿌뿌뿌 같이 섞어서 한번 해볼까요? 좋아요. 뿌뿌뿌 이렇게 하면 되나요? 비트박스 어떻게 할 줄 아세요? 그냥 하면 돼. 막 이런 식으로도 막 옛날에 막 인기가 자, 여러분. 네. 잠깐 제가 좀 응용을 해볼게요. 네. 이거 뭘 먹는 소리 같은데? 광고 듣고 올게요.